안녕하세요, 허민호입니다. 우리 아프리카TV 시청자분들, 유튜브 우리 도미노들 안녕하세요. 안녕하세요. 구독과 좋아요, 알람 설정 부탁드릴게요. 부탁합니다. 너무너무 부탁합니다. 여러분들 의도치 않게 오늘 최고의 궁합이 됐습니다. 여러분들께서 뭐 요렇게 했더니만 갑자기 최고의 궁합이라고. 요게 이제 교촌 허니콤보랑 돼지고기 듬뿍 들어간, 돼지고기 듬뿍 들어간 또 우리 김치찌개에다가, 아유, 군침. 라면 쌀이, 요렇게, 최고의 궁합이라고 얘기를 하네요. 그리고 김하고 밥, 요렇게. 최고의 궁합이라고 합니다. 이제 갑자기 의도치 않게, 최고의 궁합 컨텐츠로 넣을게요. 자, 먹도록 하겠습니다, 여러분들. 요거 끄고. 그거 뜨거우니까. 아이고, 청바지 그러니까 하나 선물 감사합니다. 고맙습니다. 갑자기 또 백두산? 자, 아세요. 한 번에 먹을게요. 시켜가지고. 속았거든. 뜨거운데 얘가 라면이 안 뜨거운 척을 했어요. 먹는 동안 여러분들 채팅창 좀 못 보더라도 좀 이해해주세요. 혹시나 채팅창을 못 보더라도 소통이 조금 힘들더라도 이해를 부탁드리겠습니다. 김치랑 와, 김치가 제대로 사갔다. 꿀조합이다. 물을 좀 넣은 게 좀 짜서 물을 좀 넣었는데 딱 좋다. 지금 딱 좋아졌다. 고기가 지금 거의 한 700 몇십 g 들어갔거든요. 교촌은 염지가 참 잘 돼 있는 것 같아요. 염지라 그러죠, 염지. 다리 먹었는데? 다리 뭐 다리 먹었어, 다리.
김에다 밥 싸가지고 이렇게 김치찜 여기 교촌은 이제 교촌 허니 스파클링이라 그래서 아예 이렇게 주더라고 음료를. 사이다인 거지 사이다인데 좀 약한 사이다. 와 김하고 밥하고 대박이다. 김이 짭짤하고 그러니까 김하고 밥하고 손잡이 부분은 밑에 있는 치킨부터 먹으라고. 제가 알아서 먹도록 하겠습니다. 네. 진짜 많다 고기. 아 월반당 추워. 요거 밑에서부터 먹는 거라고? 밑에서부터 위에서부터 먹도록 하겠습니다. 쿠키 모양 내 손가락 같다고? 조초는 좀 작아. 조초는 치킨이 좀 작아. 냄비 밑에 있는 치킨 모양? 이거 가슴살 없어요. 가슴살 없습니다. 아니콤보는 가슴살 없어요. 오늘 치킨이랑 키스하게 된다. 어떤 게 해골손 같다고? 어떤 게? 아니 어떤 게 해골손 같아? 내 손이? 아니면 누구? 뭘 해골손 같아? 어? 어? 손잡이 밑에 거. 손잡이 밑에 게 어딨노? 손잡이 밑에 게 어딨노? 칼집 낸 게 어딨어? 칼집이 어디? 여기 애들 칼집 안 내는데? 응? 칼집 낸 거 어딨노? 어딨는데? 아 이거 칼집 낸 게 아닌데? 응 칼집 이거 얘기하는 거지 이거. 맞아 응? 이거 먹어보자고.
나 모를 수도 있지. 왜 욕할라 그래? 응? 맞지, 모를 수도 있지. 숟가락질도 못하겠다. 겁나가지고 숟가락질도 못하겠잖아. 아니, 근데 저 인기 BJ 아닙니다. 인기 BJ 분들은 이제 다른 분들이죠. 그리고 먹방, 아프리카 TV에 먹방 하시던 그 인기 BJ 분들이 그 유튜브로 많이 옮기셔가지고, 아프리카 TV 시청자분들 유튜브로 많이 옮기셨어요. 그래서 나는 참 감사합니다. 고맙습니다. 지금 52상까지 갔어요. 어들이 햇반님 어서주고. 그리고 이제 새로운 인기 BJ 분들이 생겼잖아요. 먹방에. 먹방 스타들. 어제 이제 한우데이에 하셨던 그분들이 차세대 먹방 스타들이잖아요. 전 늙어가지고. 햇반님 감사합니다. 어제 한우데이에 내가 대부분 인정하는 분들이 다 나왔더라고요. 네 분 다 인정하는 먹방 BJ. 내가 진짜 인정하는 먹방 BJ 분들이 어제 한우대회에 나와가지고 어제 한우도 맛있게 드시고 제가 직접 만들었어요. 허니콤보는 참 우리 여성분들이 진짜 좋아하더라. 조만간에 이벤트로 또 치킨 이벤트 한번 할게요. 제가 번개로 막 치킨을 한 10마리씩 뿌리고 이러잖아요. 지금은 이제 수익이 조금 좀 떨어져가지고 그런데 또 수익이 또 생기고 그러면 여러분들 또 치킨 이벤트 또 한번 할게요. 레드콤보는 싫어요. 레드콤보 못 먹어. 레드콤보 매워. 레드콤보 매워가지고 못 먹습니다. 허니콤보 달달한데 나중에 그러면 청바지 그녀님 참여하세요. 내가 언제 할 줄 몰라. 내가 불시하잖아요. 불시하는데 참여만 하셔도 거의 제가 드려요. 치킨 이벤트 지금 3번 했는데 그냥 거의 참여하신 분 드린 것 같아요. 허민호를 웃겨라 뭐 이런 거였거든요. 삼행시.
청과인데 그럼 참여하신 분 그냥 드린 것 같습니다. 청과지 그녀님께서 못 웃기는데 니 지금 자체가 웃깁니다. 니 지금 자체가 웃겨요. 저한테 굉장히 웃깁니다. 니가 얘기하는 게 되게 웃겨요. 청바지 살이 제 방송을 보다 살이 쪄가지고 남자친구랑 지금 싸우고 있대요. 웃기잖아요 여러분들. 내 방송이 보다가 살이 쪄가지고 청바지가 실수로가 됐다. 굉장히 웃기잖아요. 예? 굉장히 웃기잖아. 나는 지금 웃겨 죽는 줄 알았습니다. 그럼 안 웃깁니까 여러분들? 또 조지 포맨이 이게 또 10개 감사합니다. 고맙습니다. 저는 진짜 아련이가 어서 오시고 나는 웃겼어. 저는 웃겼습니다. 아련아 오늘 좀 일찍 마쳤나 보네. 김토부하게 먹지. 그리고 요즘 먹방 하시는 분들, 신입으로 들어오신 분들, 대단하신 것 같아. 신입 먹방 BJ나. 알았다, 고맙다. 진짜 신입 BJ 분들이나, 신입 크리에이터 분들, 신입 유튜버 분들, 이런 분들 진짜 대단하신 것 같은 게, 지금 다 준비돼서 나오더라고요. 야, 4, 5년 전까지만 해도 방송을 어떻게 하는 방법조차 몰랐는데 추천하고 간다고? 맞다. 이제는 너무 잘 알고 있더라고. 장모님 웃어주고, 응? 너무 잘 알고 있더라고. 잘 알고 접근을 하셔가지고 너무 잘 되고 계시더라고. 그래서 뭐요? 우리 12시입니다. 12시 추천 좀 해주세요 여러분들. 다들 개떨이냥님 또 우리 감사합니다. 고맙습니다. 개떨이냥님 또 우리 10개 감사합니다. 고맙습니다. 오히려 제가 보고 배웁니다. 개떨이냥님 추천 감사합니다. 고맙습니다. 10개 또 감사합니다. 청바지 그녀님께서 1도 하기 하요미 나는 게 12개 감사합니다. 고맙습니다. 개떨이 13개 감사합니다. 고맙습니다. 12개 감사합니다. 고맙습니다. 아니 50두산 붙었는데 51두산 들어야 되는데 청바지 그녀님 또 14개 감사합니다. 고맙습니다. 식사계죠. 예. 15두산 감사합니다. 고맙습니다. 15개 감사합니다.
음! 16개는 어디 갔지? 17개 감사합니다. 고맙습니다. 괜찮습니다. 괜찮습니다. 맛있죠. 허니콤보. 허니콤보는 제가 좀 짜서 안 먹었어요. 짜서 안 먹었는데 정말 먹고 싶을 때가 있어. 아, 그럼요. 소나 선생님. 무조건 먹고 싶을 때는 무조건 먹어야 됩니다. 참지 마. 참지 마. 어? 뭘 자꾸 참아. 응? 참으면 병 생깁니다. 드시고 싶을 때 드세요. 맞아요. 세상에 스트레스 받을 게 지금 그렇게 많은데. 먹는 것까지 스트레스 받으면 어떡합니까? 야, 노란 악마님이나, 뽀로로롱롱님 말씀 듣지 마세요. 예. 저분들이 진짜 나쁜 사람이야. 오히려 먹는 걸로 스트레스 받으면 더 힘들어요. 힘든 상황이 나옵니다. 그러니까 오히려 먹는 걸로 스트레스 안 받아야지. 안 그렇습니까? 나는 밥 말아 먹어야지. 고기. 나는 스트레스 안 받으려고 먹습니다. 청바지에 인티 맑은 동화에 윤기나는 머리. 응? 아기 고맙다. 우리 아련이 고맙다. 아련아. 아련이 고맙습니다. 오늘 뭐 50도단까지 탔지만 여튼 기분 좋네요. 배터리냥님 또 우리 감사합니다. 고맙습니다. 맛있냐고? 헐. 아니 근데 곧 우리 열혈입니다. 열혈. 우리 감사합니다. 고맙습니다. 아련님 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 아련님 감사합니다. 고맙습니다. 우와. 헐. 와. 너무 감사합니다. 고맙습니다. 오케이, 알았어. 고맙다, 아련아. 아련아, 우리 울산에서 보자고, 조만간에. 조만간에 울산에서 봐요. 울산에서 만나요. 울산 갑니다, 여러분들. 여러분들, 아련님이 열혈 올라오면, 저 울산 달려갑니다, 여러분들. 곧 여러분들 열혈인데, 우리 아련님 열혈 올 때, 여러분들, 부산, 울산 계신 분들 그때 오시면 됩니다. 부산, 울산 계신 분들 오시면 됩니다, 그때. 울산으로 갑시다, 우리. 예, 부산에 울산 계신 분들. 그러면 제가 울산에서 바로 팬모임 하는 거예요. 울산의 병영에 있는 소문난 막창으로 갑니다. 부산, 울산은 뭐 가깝더라고. 응? 오케이, 알아서. 고맙다, 아련아. 고맙다. 부산, 울산은 뭐 여러분들 가까워요. 밥 말았습니다. 밥 말았어요. 밥 비빈 거죠, 여러분들. 김치찌개. 아, 밥 비빈 거죠. 와, 개떨이냥님 또 우리 감사합니다. 고맙습니다. 배고기 또 감사합니다. 고맙습니다. 개떨이냥님. 고마워요. 감사합니다. 고맙습니다. 개떨이냥님. 감사합니다. 고맙습니다. 와. 하정우 스타일로 먹어볼까? 하정우 스타일. 응? 미안합니다, 여러분들. 절대
얼굴은 될 수 없습니다. 고사슴 사랑이는 것이고. 아니, 얼굴은 될 수가 없어. 절대 안 바뀌는 게 있어. MG 가져와라, MG. 어? MG 가져와야 한다, 잉. 도초는 진짜 근데 양이 생각보다 많아졌다? 옛날에는 진짜 양이 없었던 것 같은데 양이 생각보다 많아졌어. 에더블룸 가입하면 BBQ 아니 BBQ 쿠폰을 주는 게 아니고 BBQ 쿠폰을 사는 겁니다. 예. 저를 후원하는 그 광고회사 먹방이잖아요. 미순아 미안한데 허니콤보는 목이 없단다. 허니콤보는 목이 없고 목은 여기 있단다. 목은 여기 있어. 허니콤보는 목이 없습니다. 허니콤보는 진짜 목이 없어요. 그거잖아요. 닭다리하고 날개만 있잖아요. 그래서 누가 만들었는지 몰라도 사실 오리지널 먹을까 콤보를 먹을까 고민하다가 콤보를 먹었습니다. 콤보를 시켰습니다. 확실히 예전보다는 양이 많아졌어. 목을 왜 안 주니? 목을 줄 수가 없지. 여기 목이 안 나오는 건데. 진아 물어봤대. 순수한 허니 콤보는 없겠죠. 허니 콤보 자체가 밥 먹고 얘기하면 안 될까, 진아야? 응? 콤보 자체가 목하고 날개를 주는 건데 순수한 콤보가 어디 있겠습니까? 안 그래요? 역행 가라. 알았어. 예. 일몰의 고통님. 예, 들어가십시오. 저 역행분들이 지금 이제 시작할 시간이 됐죠. 응? 역행분들이 지금 시작할 시간이 됐는데, 우리 또 물소분들. 네. 물소분들. 역행방 가면 정말 재밌는 구경할 수 있습니다. 여러분들 아시죠? 예? 역행방 가면 지금 오늘 별풍선 무지하게 많이 터질 거예요. 그리고 이제 춤 굉장히 많이 추실 것 같고. 아프리카 TV에 또 물소분들이 계시잖아. 우르르 몰려다니시면서. 먹방이라 그래봤자 리액션 짜장면 몇 그릇까지 먹냐고요. 짜장면은 근데 한 그릇 먹는 게 딱 좋아. 한 그릇 아니면 두 그릇. 역캠 남캠 분 리액션이 많은데 이게 먹방은 먹는 게 소통이야. 먹는 게 리액션입니다. 그래서 좀 힘들어. 멀티들이 별로 없어요. 먹방은.
내가 남캠이라고요? 나 혼자 건다니. 남캠 아니고 농캠. 남자를 함부로 쓰지 마세요. 예? 아프리카에서 남자를 함부로 쓰지 마십시오. 백캠도 괜찮다. 신입 농캠. 노래는 잘하지 못해. 뭐, 정바지 그녀님이 되게 노래를 잘한다고 봐주시니까 너무너무 감사한데, 감이 어디다 되겠습니까? 제가, 어디, 조족지열. 되게 뭐라 그러냐, 얄팍해. 노래를 좋아하죠. 먹방을 사랑하듯이. 운동은 자주 합니다. 짧게 치고 빠지는 노래 오셨다고? 알겠습니다. 짧게 치고 빠지는 노래 많이 해드릴게요. 그래도 내가 노래 부르는 건 나도 좋아하긴 하는데 그걸 사랑해주신 분들이 있어서 너무 감사합니다. 유도도 하고 저기입니다. 걷기 운동도 하고. 대전체구 선수라고? 야, 용인대 나왔는데? 미안한데? 그리고 나 포항에 동지고등학교 나왔는데? 네가 내 친구들 후배구나. 현동훈, 현승훈 아냐? 현동훈하고 현승훈 알아? 어? 쌍둥이 형제인데 대전 최고 형 친구거든? 다 먹었고 치킨만 먹으면 된다. 알았어. 마샬님. 대전 최고 좋아하죠? 치킨은 친절하게 먹어야지. 양 많아요. 치킨 양이 실제 굉장히 많습니다. 자, 추천 좀 해주세요. 예.
이제는 먹방을 볼 수 있는 공간들이 너무 많아져서 그리고 먹방 자체가 너무 많아. 예전 방식처럼 하면 저도 옛날 사람이라서 음.